চলিতে চলিতে ফথে বদরখালী বাজারে। সিরাজ মো এহন কি লইবো দে? এই কুরবানি মশলা ফাতি। তো আঁরা আইস্যি দে এহন আমার মামা মুবিনের দোকানে। মুবিন মামু, সালাম আলাইকুম। আসসালামু আলাইকুম। কেন আছন? ভালা, ভালা। বেগ্গিন আছে না এডে? আছে, লাগলে। কি কি আছে? যিন লাগে ইন আছে কেন? হ্যাঁ, কুরকুম আছে না? কুরবানি বাজারে, কুরবানি। কুরকুম? বসল? হ্যাঁ? বসল মানে পিয়াজ। হ্যাঁ। কুরবানি মশলা, বেগ্গিন লইবে? হ্যাঁ। ওই তো এই যে এদিকে আরেকটি আছে, এদিকে দীর্ঘ লাইন বদরখালী বাজারের। এটা হচ্ছে শুধু মশলা মার্কেট। ইয়ার মার্কেট, ইয়ার নাম কি দে? মশলা মার্কেট। মশলা মার্কেট বদরখালী বাজারের। থুরা থুরা বউনত্তু লইবান বলে না? হ্যাঁ, আজিয়া কেন বেচা কেনা কেন? মিডিয়াম। আচ্ছা। ও, এ মামু, মানে কেন আছন? গম আছন নে? বেচা কিনা কেন? আচ্ছা, আচ্ছা, আচ্ছা। এই যে, সিরাজ মামু ফিঁয়াজ লই ফেলার, ফিঁয়াজরে আরবিত হয় দে বসল। ঠিক আছে না? আঁরা আসলে বেশি ন জানি আরবি থুরা থুরা, কারণ আঁরা এই রিলেটেড মানুষ নয়। আরব দেশত এক্কান নিয়ম অইয়ে যে, যে হাম গরিবো, এ হামর বেশি আরবির পারদর্শী থাকে কেন। সুপার মার্কেটত যারা কাজ করে, তারা কিন্তু এই ময় মশলা থেকে শুরু করে সবজি সব কিছুর আরবি নাম জানে। আমরা সচরাচর যা বিক্রয় করি, তাই কিন্তু আমাদের মনে থাকে। 1 কেজি হটিয়া ফিঁয়াজ? হ্যাঁ, ফাঁসি? ফাঁসি। ও, 1 কেজির দাম হচ্ছে ফাঁসি। আসসালামু আলাইকুম। আর মামু, গরু লই ফেলাইলাম, শুধু মামু মশলা বাকি আছিল দে। মশলা গরি দিয়ে। তো অনে কি মরিচ ধরন দে, আত ন জ্বলে? বিয়া শাদি গইজ্জন না? দুবার বাপ? তাই বিয়া শাদি গইল্লে সাবধান মরিচ ধইত্তে। আইলে আইলে ন, ফুয়াইন বোন। আইও, আইলে আইলে ন দিও, ফুয়াইন বোন। ইবা আম্মা মোর কি? হ্যাঁ? আম্মর হালা? তুই কি? কেন আব্বার হালারে ন? আঁই একজনরে হালি মো ডাক্কের, ওয়ালা গরম অই গিয়ই। হদ্দে আঁই তোর বাফর ভাই উডা। হ্যাঁ? তোমার ভাবি, তুই আঁরে কেনে মো ডাকিবি? হ্যাঁ? হদ্দে আঁরে হদ্দে, তোর বাফর হালা বানো হদ্দে, মো ডাকি। তো এহন তো অনত্তু তো সুযোগ নাই, অনরে মো ডাইক্কুম দে, আব্বার হালা। ইবা তাইলে অনর কি হন দে মামু? ছোড ভাই, ছোড ভাই কেন অইবো? বউর ভাই মানে হালা। ছোড ভাই ন। তইলে ইবা আম্মা, মামু অনে ভালা আছন নে? আচ্ছা, আম্মা, ইবা জুবাই চোতাই দে, কে, কে, কে? এই কে? কি খবর? মরিচ টরিচ লই তো? হ্যাঁ, বেন লই যা, নইলে রেশমি ঘরত যাইলে তোরে মরিচ দিবো। আরো দিবো। এনে? চুরি ফেলাই আছে। রেশমি, ইতে সত্য, ইতে সত্য হর নে মিথ্যা হর, হইন্নে নি? যদি ইতে মরিচ তোঁয়ারে আগে কিনি ন দি থাকে, তইলে আজিয়া তোঁয়ার ইতার বাইট্টা মরিচ ডলি দিবা। এক্কা হতাই। আছে লাইনে। হ্যাঁ, আমব্রেলা? আমব্রেলা লাইবে তো, বেশি গরম পড়তো। হো। এই যে ইন্দা আম্মা মশলা দি ফেলার, এটা কি? জিরা, মশলা, কি কি হয়? ও কি, এনে চাই লিস্ট হতো লম্বা? ও বাজারে। আটা 4 কেজি। ইয়া হদ্দুর গিয়ন তো না? সিলেব। 4 কেজি। সিলেব হদ্দুর বাজার গিয়ন? লং বরাবর 100 টিয়া। ও মারিতে কিন্তু বহুত দেরি লাইবো, ভিডিও তো বেশি লম্বা অই যাইবো, আঁই যাই গি। মামা তো দেরি দেরি বাজি। চলিতে চলিতে ফথে দর্শক, আঁই যাইর গি, এতক্ষণ ধৈর্য ধরি ন পারি নাই। আঁই এতক্ষণ ধৈর্য ধরি ন পারি, মরি যাবো। হ্যাঁ? ও ভাই, এতক্ষণ ধরি আরে ইলিশে বাজার গেলে, ওরা তো দাওয়াত দিতে পারবো না। দাওয়াত। ঠিক আছে, দর্শক মণ্ডলী, চলিতে চলিতে ফথে আবার হবে দেখা। এই দেখা শেষ দেখা নয় তো। হ্যাঁ, আজকে এই যে বদরখালী বাজারের যে মশলাপাতির দোকান, দোকান থেকে আমি আপনাদেরকে দেখাইছিলাম এতক্ষণ পর্যন্ত। ঠিক আছে, ভালা আছন না? নাম কি? হ্যাঁ, সার্কেস? সার্কেস? তো সার্কেস বলে। তাই? পিয়াজ বেচছো না যে? বেচছো?